이따가 잊어버리지 마시고 65세 이상 된 어머님들을 제가 주변에 과들을 하나 낳고 보여드리려고 합니다. 이따가 잊어버리지 마시고 65세 이상 된 어머님들 제가 주변에 과들을 하나 낳고 있습니다. 이따가 잊어버리지 마시고 65세 이상 된 어머님들 제가 주변에 과들을 하나 낳고 있습니다. 이따가 잊어버리지 마시고 65세 이상 된 어머님들 제가 주변에 과들을 하나 낳고 있습니다.